วิธีทำไส้อั่วหรือว่าไส้กรอกอีสานหม่ำบ้านเฮาพ่อแม่พี่น้อง วิธีเฮ็ดง่ายๆ ไปเบิ่งกันเลยพ่อแม่พี่น้อง เบิ่งคลิปนี้จบเฮ็ดได้เลยพ่อแม่พี่น้อง หลังจากนั้นก็มาปั่นเครื่องเทศพ่อแม่พี่น้องแบบนี้แล้ว ปั่นแล้วเรียบร้อย เฮาก็มาใส่หมูแบบนี้ เฮ็ดหมูประมาณโลหนึ่งเด้อพ่อแม่พี่น้อง ค่อยใส่เกลือ ใส่ชูรส ใส่รสดีพ่อแม่พี่น้อง น้ำปลา ปลาร้าลงไปพ่อแม่พี่น้อง เครื่องเทศก็บ่มีหยังมากมายดอกพ่อแม่พี่น้อง มีข่าตะไคร้ ใบขี้หูดพ่อแม่พี่น้อง อันที่ว่าขาดบ่ได้นี่ก็คือเลือดหมูพ่อแม่พี่น้อง เลือดหมูสดๆเลย เฮาก็เทใส่ลงไปแล้วก็ขยำ ขยำ ขยำแบบนี้เลยพ่อแม่พี่น้อง เพื่อให้มันเข้ากันพ่อแม่พี่น้องเอ้ย หลังจากขยำหยังแล้วเรียบร้อยก็ยัดใส่ไส้หมูที่เฮาล้างมาแล้วพ่อแม่พี่น้อง ไส้หมูนี่เฮาล้างมันสะอาดก่อนเด้อพ่อแม่พี่น้องเด้อ หลังจากว่าเฮายัดแล้วเรียบร้อย เฮาก็สิไปนึ่งไว้พ่อแม่พี่น้อง เวลานึ่งเนี่ยก็อย่าลืมเอาไม้จิ้มฟันน่ะมาจิ้มจิ้มก่อนเด้อพ่อแม่พี่น้อง ย้านมันแตกพ่อแม่พี่น้อง สูตรนี้ที่ว่าข้อยเฮ็ด ข้อยก็สิลองไปเฮ็ดไปตากแดดเด้อพ่อแม่พี่น้องเด้อ เพื่อว่าอาศัยว่ามันเหลืองเวลาเฮาทอดแบบนี้เลยพ่อแม่พี่น้อง น่ากินบ่พ่อแม่พี่น้อง หลังจากทอดเหลืองๆแบบนี้แล้วพ่อแม่พี่น้องก็ตักใส่จานพร้อมเสิร์ฟข้าวเหนียวฮ้อนๆพ่อแม่พี่น้อง รุ่นนี้บ่ได้ใส่ข้าวใส่หยังพ่อแม่พี่น้อง ใส่หมูกับเครื่องเทศเต็มๆอะยะเลยพ่อแม่พี่น้อง หน้าตาเป็นจั่งใดพ่อแม่พี่น้อง น่ากินบ่ ผู้ใดอยากเฮ็ดกินก็เฮ็ดกินตามนี้เลยพ่อแม่พี่น้อง เฮ็ดกินง่ายๆพ่อแม่พี่น้อง คันว่าผู้ใดเบิ่งคลิปนี้แล้วก็ฝากกดไลค์กดแชร์กดติดตามให้เด้อพ่อแม่พี่น้องเด้อ